네, 반갑습니다. 열정의 장장 넣기 71일 차입니다. 오늘은 어떤 얘기를 하고 싶은 영상을 키게 되었냐면요. 우리의 인생은 정말 아름답다에 대해서 한번 얘기를 해보겠습니다. 여러분, 브라보 마이 라이프라는 노래 알죠? 브라보, 브라보. 이 노래 아시죠? 이런 것처럼 우리 인생은 정말 브라보합니다. 우리 인생은 정말 아름답습니다. 그런데 뭐가 아름다워? 라고 생각할 수도 있겠죠. 나는 지금 힘든데, 나는 너무 괴로운데 라고 생각하시는 분들도 있을 겁니다. 그러나 잘 돌아보면은 우리가 과거에 좋았던 기억들, 좋았던 추억들이 있습니다. 그 좋았던 추억들을 통해서 우리가 감사함을 느끼며 내가 그 부모님과의 여행 아니면은 친구들과의 여행이라든지 추억으로 인해 우리의 삶을 살아가는데 원동력이 됩니다. 그래서 우리 인생은 정말 아름다웠구나라고 얘기할 수 있는 그런 추억들이 있겠죠. 물론 또 과거에 힘듦이 있을 수도 있었을 겁니다. 그런데 돌아보면 그 과거가 있었기 때문에 지금의 여러분이 있게 된 겁니다. 그래서 그 과거를 통해서 우리가 성장할 수 있었기 때문에 그 과거도 또한 나의 아름다운 인생에 도움이 되는 요소입니다. 안 좋았던 과거도. 그런데 지금 현재 내가 너무 힘들고 내가 너무 슬프다 라고 생각할 수 있겠죠. 그러나 그 현재도 언젠간 과거가 됩니다. 그리고 여러분들이 현재에 집중하고 현재 매일 최선을 다하며 살아가다 보면 그 과거에 힘듦이 있었기 때문에 여러분이 현재 주어진 과정에 최선을 다하고 좋은 생각을 하려고 노력을 했을 것입니다. 그러니까 내 과거에 너무 싫어하지도 말고 과거에 대해서 감사하며 내 인생은 정말 아름답구나라고 외치는 삶을 사셨으면 좋겠습니다. 정말 크게 보시길 바라겠습니다. 우리 인생은 정말 깁니다. 요즘 100세 시대라고 얘기하잖아요. 엄청 긴 만큼 그 힘듦은 진짜 작은 점 하나일 뿐입니다. 그러니 여러분 크게 보시고 내가 지금 만약에 힘들더라면 제 영상을 통해서 좋은 에너지를 받아서 나도 현재 주어진 일에 감사하며 생각해보니까 나도 예전에 과거에 좀 더 힘든 일이 있었던 것 같은데, 그래도 그것을 견뎠는데, 나도 그런 승리했던 기억들이 있을 텐데, 그것을 찾아보면서 감사한 마음으로 내 인생을 아름답다 생각하며 살아가시길 바라겠습니다. 물론 힘들 수 있습니다. 그러나 힘들다는 건 무엇이죠? 힘들어서 내가 좋은 영상을 찾게 되고 내가 좋은 책을 읽게 되고 내가 좋아지고 싶기 때문에 이런 선택을 하게 되는 겁니다. 그 힘듦이 있기 때문에. 힘들다는 것은 나도 빨리 좋은 삶을 살고 싶다라는 마음을 들게 할 수도 있습니다. 그러니 여러분 지금 힘들다고 너무 좌절하지 마시고 돌아보고 여유 있는 마음으로 흐름에 맡겨 내가 살아가는 시간선의 흐름에 맡겨 현재 주어진 것에 현재에 최선을 다하며 현재 내 의식을 좋은 것으로 계속 채우려고 한번 해보시길 바라겠습니다. 그래서 마지막으로 또 말씀드리고 싶습니다. 우리의 인생은 정말 아름답습니다. 제 영상을 보시는 여러분들의 인생은 정말 아름답고 우리 인생은 행복했었고 또 행복할 것이고 그리고 또 감사함이 넘칠 것이기 때문에 그것을 바라며 그런 생각으로서 의식적으로 계속 매일매일 좋은 생각과 좋은 행동으로 삶을 살아가시기 바라겠습니다. 브라보 마이 라이프 이렇게 외치며 내일 또 하루도 감사함으로 살아갈 수 있는 여러분들이 되시길 바라며 저도 응원하겠습니다. 오늘 또 매일 하루하루 살아가는데 감사함으로 내 인생은 아름답고 내 인생은 행복하구나 내 삶은 풍요롭고 풍성하구나 라고 외치고 살아가는 저는 투제이였습니다. 내일 또 뵙겠습니다. 안녕.